ของตน นั่นแหละ เป็นอมตะตลอดกาล นี่แหละจึงว่าธรรมะเป็นของบ่ตาย ความจริงเป็นสิ่งบ่ตาย จั่งว่าให้ทุกคน พึ่งตนเองให้มันเป็น คำว่าอัตตาหิอัตตโนนาโถ หรือพึ่งตนเองนี่ บ่แม่นแค่ว่าเรื่องส่วนโตเด้ เป็นเรื่องของส่วนรวมพร้อม เป็นเรื่องของส่วนรวม ถ้าเฮาต้องการให้ผู้อื่นช่วยเหลือ เราก็ต้องช่วยเหลือผู้อื่นก่อน นี่ก็เอิ้นว่าพึ่งตนเองเหมือนกัน นั่นแหละ คือเหมือนกับว่าให้สิ่งใด สิ่งนั้นจะอยู่กับเรา เข้าใจบ่ล่ะ ให้สิ่งใดสิ่งนั้นจะอยู่กับเรา ให้อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ให้ความช่วยเหลือ ให้อาชีพ ให้การงาน ให้ความสะดวกสบาย สิ่งนั้นจะอยู่กับเรา มันจะกลับคืนมาเองดอก ทั้งๆ ที่เราไม่ได้หวังสิ่งใดตอบแทน นั่นแหละ และคำสอนพระพุทธเจ้าที่ คือไม่มีการบังคับเด้ ศรัทธา ศรัทธาคือความเชื่อมั่นในตัวเองกับความจริง เมื่อได้ยินได้ฟังธรรมแล้ว ได้ยินได้ฟังธรรมคำสอน ได้ยินได้ฟังสิ่งที่เพิ่นแสดงออกมาหลายๆ อย่างแล้ว ก็ให้ตั้งมั่นด้วยตนเอง คือศรัทธามั่นคงด้วยตนเอง บ่แม่นโดยการชักจูงจากผู้อื่น ถ้ามีการชักจูงจากผู้อื่น มันจะโทษคนนั้น โทษคนนี้ โทษผู้อื่น นั่นแหละ ถือว่าให้ทุกคนตัดสินใจด้วยตนเอง ศรัทธาเชื่อมั่นด้วยตนเอง ถ้าศรัทธาเชื่อมั่นตนเอง อย่าหวั่นไหว อย่าหวั่นไหว คือเฮาศรัทธาเชื่อมั่นในพระรัตนตรัยนี่แหละ เชื่อมั่นในคำสอนในพุทธศาสนา เฮาก็ต้องตั้งมั่นกับคำสอนอันนี้ มุ่งมั่นด้วยตนเอง ถึงที่สุดแล้วแม้กระทั่งพระนิพพานนี่ ยิ่งเป็นของที่ว่าไม่มีใครช่วยใครได้เลย มันเด้ บ่ธรรมดาอีก คำว่าถึงพระนิพพานแล้ว จำต้องทิ้งทุกอย่าง ทิ้งทั้งหมดอีก แต่ว่าก่อนที่จะถึงอะ เราก็ช่วยตัวเองด้วยการ พึ่งพาตัวเองด้วยการช่วยเหลือผู้อื่นก่อน ช่วยเหลือผู้อื่นก่อน โดยไม่หวังสิ่งใดตอบแทน นี่ยิ่งมีอานิสงส์มาก ใจบ่กังวล ใจบ่ห่วง บ่ห่วงความได้ ความดี ความมี ความเป็นหยัง นั่นแหละ จึงว่าทุกๆ คนที่เดินทางมาสู่ว่า มาปกป้องหลวงพ่อหรือสถานที่ของเฮาเองสิ โดยให้มาด้วยตนเอง คือมาด้วยความสมัครใจตนเอง ลงชื่อหรือมานี่ โดยสมัครใจตนเอง ศรัทธาเชื่อมั่นในตนเองพร้อม คือบ่ได้มาด้วยการบังคับนะ บ่ได้มาด้วย ให้เต็มใจนะ ให้เต็มใจ บ่ได้ให้คือทางโลก ทางโลกมันสิมีการบังคับเด้ อย่างเช่น คือว่าเขา ที่เฮาเห็นๆ โดยปกตินั่นแหละ ทำบุญบ้าน ทำบุญ ใส่คำว่าทำบุญนั่นแหละ เฮ็ดกฐินเด้อ เฮ็ดผ้าป่าเด้อ เก็บเฮือนละ 300 เก็บเฮือนละ 500 นี่เรียกว่าบังคับ แต่ว่าพวกเฮาไม่มีการบังคับ นี่หลักของพุทธเจ้าเลย ถ้าจะรู้ก็ให้รู้ด้วยตนเอง ถ้าจะศรัทธาตั้งมั่นก็ตั้งมั่น ตั้งมั่นด้วยตนเองเด้ พุทธเจ้าบ่เคยบังคับไผ นั่นแหละ จั่งว่าเฮาเดินตามนิติแบบอย่างคือพุทธเจ้า ว่าแต่ละคน แต่ละคนมานี่ ที่ว่าปกป้องหลวงพ่อก็ตาม สถานที่ของเฮาก็ตาม หรือพุทธศาสนาก็ตาม ให้เต็มใจ ให้เชื่อมั่นในตนเอง บ่มีการหลอกลวง บ่มีการใส่กลเล่ห์เพทุบาย เหมือนเฮาถูกกล่าวหาว่า ให้ลูกศิษย์ลูกหาไปหาเรี่ยไรบริจาคจากสถานที่ต่างๆ บ่เคยมีเลย แม่นบ่ล่ะ ทุกคนที่มาบริจาคด้วยความเต็มใจและศรัทธาของเขาเอง เฮาบ่เคยว่า แต่ว่าการบอกให้ทาน บอกเป็นธรรมดา คนละบาทซ้ำ เด็กน้อยก็ทานได้ นั่น เห็นบ่ล่ะ การบอกให้เสียสละ ความเห็นแก่ตัว เป็นธรรมดาตัวนั้น แต่ว่าการให้ไปเรี่ยไรบ่มี บางคนเข้ามาทานหลาย เฮาด่าซ้ำ นี่คือความจริงที่พวกเฮาเป็น นั่นแหละจึงว่าสัจจะหรือความจริงเป็นสิ่งไม่ตายดอก คือเขามาขอเฮ็ดห้องน้ำ ขอแล้วขออีก ขอแล้วขออีก เฮาบ่ได้ว่าเฮาสิฟ้าวเอาอิหยังของไผเด้ นั่นล่ะ สองครั้ง สามครั้งพุ้นเด้ จั่งได้เฮ็ด ขนาดนั้นแหละ หรือหลายๆ อย่างที่เขามาขอเฮ็ดกุฏินี่ เขามาขอเฮ็ดก็มีเด้ บ่แม่นเด้ เฮาบังคับ นั่นแหละ หลายอย่างอยู่ดอก ฉะนั้นว่าเฮาจงรักษาความจริงเอาไว้นะ บุคคลที่เดินทางมาปกป้องหรือว่าลงชื่อนี่ ขอให้มาด้วยความเต็มใจ ขอให้มาด้วยความเชื่อมั่นในตนเองเด้อ บ่แม่นถูกหลอกลวงมา บ่แม่นถูกปิ้นป่อนมาก็ว่าไปนะ เขาเคยทำได้ ไทบ้านนี่เด่นที่สุดเรื่องไล่พระ เป็นที่เด่นที่สุดในโลกนี้เลย บ่มีเรื่องใดสิเด่นเท่ากับเรื่องนี้ และเขาเคยทำได้ เข้าใจบ่ล่ะ บัดนี้ เฮาบ่ยุ่งเกี่ยวกับเขาอยู่แล้ว เฮาบ่ยุ่งเกี่ยวแล้ว เฮาสิยอมให้บ้านเมืองของเฮาเอง ถ้าสิพูดถึงเรื่องบ้านเมือง เหมือนกันนั่นแหละ กับเมืองต่างๆ ที่รบรากันนะ รบรากันแบบนั้น ก็ต้องปกป้องเป็นธรรมดาเลย เห็นบ่ล่ะ ปกป้องบุคคล ปกป้องสถานที่ แต่ว่าให้มาด้วยจิตใจที่เป็นจิตอาสา เป็นความมั่นใจ เป็นศรัทธาด้วยตนเอง ความเชื่อมั่นตนเอง นั่นแหละ ธรรมดา กฎหมาย คนเขียนขึ้น แล้วผู้รักษากฎหมายก็สามารถลำเอียงได้นะ กฎหมายลำเอียงได้ เพราะผู้รักษากฎหมายลำเอียง เพราะคนนั้นเป็นญาติฉัน เป็นเมียฉัน เป็นลูกเป็นหลานฉัน บ่อาจสามารถทำได้ กฎหมายหาความยุติธรรมบ่ได้ดอก แต่กฎแห่งกรรมนี่ยุติธรรมเสมอ กฎแห่งกรรมนี่ยุติธรรมตลอด แล้วก็เฮาเน้นย้ำให้ทุกคน บ่ว่าสิไปอิหยังก็แล้วแต่ ความจริง การพูดตามความเป็นจริง บ่ให้สีสันปั้นแต่งคำเว้าใหม่ ได้ยินยังไงก็พูดอย่างนั้น ได้ฟังได้เห็นยังไงก็พูดอย่างนั้น อย่าเปลี่ยนแปลงความจริง มันสิหลง มันสิลืม มันสิบ่ถึงความจริงในตนเองพร้อม นั่นแหละ คำเว้าหน้ากับคำเว้าหลังมันสิบ่ตรงกัน คนทางโลกต้องการเอาชนะ เพราะความเห็นแก่ตัว คนทางธรรมต้องการเอาชนะความเห็นแก่ตัวของตัวเอง สละความเห็นแก่ตัวของตัวเองออก จึงพูดแต่ความจริง จักบ่ล่ะ พวกนั้นแค่หวังเอาชนะซื่อๆ เด้ บ่ได้มีหยังนะ เขาบ่ฮู้จักดอกว่าอันใดเป็นโทษแก่ตัวเขาเอง หรือเป็นโทษแก่ส่วนรวมอีก ไม่รู้ว่าอะไรเป็นประโยชน์แก่ตัวเอง และไม่รู้อะไรเป็นประโยชน์ต่อส่วนรวม ต่อประเทศ ต่อโลก ต่อจักรวาล เขาบ่รู้เด้ นั่นแหละ แต่ว่าคนพาลนี่ จักว่าคนพาลจะพูดดีๆ ด้วยไม่ได้ คนพาลถ้าถูกกระทำคืน เข้าใจบ่นี่ มันสิยกคำอ้างต่างๆ ขึ้นมาเพื่อให้พวกเฮานั้นเลว เข้าใจบ่ ฉะนั้นบ่สมควรสิเมตตากับคนพาล เข้าใจบ่ล่ะ เพราะคนพาลนั้นไม่มีประโยชน์ แต่โตเขาเอง ครอบครัวเขาเอง เขาก็ยังแย่งชิงกันเองอยู่ สิภาษาหยังกับสิมาเสียสละเพื่อผู้อื่นได้ นั่นแหละ ทั้งว่าบ่จำเป็นต้องไปเมตตากับคนพาล แต่ก็เหมือนกับว่าอย่าเมตตาแบบโง่ๆ ประสบการณ์สอนเฮามาแล้ว เข้าใจบ่ล่ะ เฮาเบิ่งมาเรื่อย เบิ่งมาเรื่อย เฮาบ่ทันบอกเฮ็ดหยังจักอันจักอย่าง บ่ทันได้บอก เพราะเฮาต้องการเห็นความสามัคคีของหมู่คณะ แล้วก็ทุกๆ คนมีส่วนร่วมสร้าง ทุกๆ คนก็ต้องมีความสามารถแสดงความคิดเห็นแห่งตนออกมา แล้วรวมเป็นหนึ่งเดียวให้มันได้ นั่นแหละ สามัคคีคือพลังพังได้ทุกอย่างนะ จั่งว่าทุกคนจะแตกสามัคคีกัน เว้าตลอดเด้อ ให้รักกันดุจดั่งแขนขาอวัยวะเดียวกัน เพราะคนพาลไม่รู้อะไรเป็นโทษอะไรเป็นประโยชน์เด้ บ่จำเป็นต้องมีเหตุผลแบบลักษณะให้เขาเข้าใจตัวเอง เข้าใจบ่ล่ะ แล้วพวกที่มีคลิปหมู่นี้แชร์ไปตลอดเลย แชร์ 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 เพจหลัก เพจหลัก บ่ต้องนั่นดอก เผยแพร่ออกไป แล้วเบิ่งดูความจริงใจ ความศรัทธา ความสิรักษาศาสนา รักษาแบบใด คนพวกนี้เคยทำได้ เข้าใจบ่ ถ้าหมู่พระภิกษุสงฆ์เขามาอยู่ ถ้าอยู่ใต้โอวาทเขานั่นอยู่ได้ ถ้าผิดใจเขาเพียงครั้งเดียวไล่ บัดนี้เฮานั่นจะต้องเอาตามคำสั่งหลวงตา หลวงตาบอกว่าสู้แค่ไหน สู้แค่ตาย ตายเพื่อประโยชน์ของผู้อื่น ตายเพื่อโลก มันยังมีเป็นตายด้วยอุดมคติ เข้าใจบ่ล่ะ แต่ตายเพราะความเห็นแก่ตัว มึงจะมาตายแล้วตายอีก ดีบ่ดี มึงบ่ได้เกิดมาเป็นคนง่ายๆ เพื่อจะตายใหม่ อ้า ตัวมันธรรมดาเด้ จักว่า นั่นแหละ ให้เพิ่น คือจั่งเพิ่นฝากความหวังไว้กับเฮานะ เคยได้ยินอยู่บ่ล่ะ ฝากตีปากพวกนั้นเด้อ บ่ตีแล้วอีพ่อบาด เหยียบเลย กวาดเลย สกปรกและเปื้อนมือ ใส่รองเท้าบูทเอา จั่งบ่เปื้อนตีนเฮา เข้าใจบ่ล่ะ นั่นแหละ ทุกคนให้เป็นหนึ่งเดียวกันเด้ อย่าขัดแย้งกันเด้ อย่าขัดแย้งกัน ข้อมูลก็ให้ตรงนะ เขาเคยทำได้ เข้าใจบ่นี่ แต่ทีนี้เฮาจะเฮ็ดยังไงให้เขาทำไม่ได้ คนพวกนี้บ่มีความเคารพในพระพุทธศาสนา เข้าใจบ่ คนมื้อนั้นพระบึ้งยืนสับลาบอยู่ พระเฮา 70-80 บ่มีความเคารพกราบไหว้อิหยังเลย ยืนกอดเอิกด่า แถมซ้ำว่าเฮา ว่าตัวเอง โอ้ ปานเฮาเป็นผู้ร้ายว่าซั่นเด้ ทั้งๆ ที่เขาเป็นผู้ร้ายเด้นะ นี่คือการประกาศนะ บ่มีหนีนะ นี่คือพวกบ่อนทำลายพุทธศาสนานะ มันสิไปหาไสอีก อันพระที่เพิ่นสละตนเองออกมาขนาดนั้น หลวงปู่อินถวายบ่ หลวงพ่อน้อย หลวงปู่น้อยบ่ คือหรือพวกหลวงตาสินทรัพย์ มื้อพวกมื้อนี้ นับเบิ่งพอ 10 องค์บ่ ที่เขาเจ้าสั่งสอนแสดงธรรมประเภทนี้ นอกนั้นมีแต่เลอะๆ เทอะๆ เป็นขี้ข้าชาวบ้าน เข้าใจบ่ล่ะ เฮาเป็นผู้นำจิตวิญญาณ เข้าใจบ่ เป็นผู้นำหลักธรรมคำสอน เป็นผู้นำความจริงออกมาพูด เป็นผู้นำความจริงออกมาแสดง เพื่อให้คนถึงความจริง ฉะนั้นเฮาสิอ่อนแอบ่ได้ เอาแค่ตายนั่นแหละ บ่มีหยังดอก มันบ่เฮ็ดหยังก็ตาย แม่นอยู่กับลูกกับผัว อยู่กับลูกกับเมีย หากินเยาะๆ แยะๆ ไปแล้วก็ไปตาย แล้วก็ไห้ฮ้องนำกัน พ่อกูดี แม่กูดี พอส่ำนั้นแหละ บ่ได้ดีแล้ว แต่พอคนที่เสียสละเพื่อผู้อื่นได้ต่างหาก ฉะนั้นนักว่า ความยุติธรรมของกฎหมายบ่มีดอก เพราะนั้นเฮาต้องใช้กฎแห่งกรรมของเฮาเอง เขาปกป้องบ้านเมืองของเขา เขาก็ยังปกป้องด้วยชีวิตเนาะ อันนี้เฮาปกป้องธรรมะ เอาความจริง คนบ่กี่คนดอกนะ พวกเฮาเป็นหมื่น ก็สิยอมแค่คนบ่กี่คนนั่นบ่เนาะ นั่นแหละ ว่าให้สละตัวเองโลด เฮ็ดได้ก็ตายนะ พวกเฮาก็ดี แต่ว่าตายเพื่อสร้างประโยชน์ สืบทอดหรือรักษาพุทธศาสนา เพื่อให้ผู้เพิ่นปฏิบัติธรรมตามพุทธเจ้า นำธรรมของพุทธเจ้า แสดงธรรมของพุทธเจ้าออกมาคงไว้กับโลก สิบ่ดีกว่าบ่ บ่แม่นของหาง่ายเด้อ ห้าอย่าง หนึ่ง พุทธเจ้าเกิดขึ้นยาก สอง ผู้ปฏิบัติธรรมตามคำสอนพุทธเจ้า สาม ผู้แสดงธรรม คือนำธรรมของพุทธเจ้าออกมาแสดง มันไม่ธรรมดาเด้ หายากบ่ล่ะ นั่นแหละ ว่าพวกเฮานั่น นี่คือเฮาประกาศแล้วล่ะ นี่ก็เลย คือได้ยินแว่วๆ ว่าล่าลายเซ็นจั่งซั้นจั่งซี้ บ่ มันบ่ได้แล้วเด้ นี่แหละจึงบอกว่าแต่ละคน เขาล่าได้จัก 700-800 เฮาก็ล่าเอาจักหมื่นก็ได้ดอกเนาะ สิมาพังจั่งซั้นจั่งซี้ สิมาให้รื้อสิ เจ้าของบ่ได้มาสร้าง บ่ได้มาเกี่ยวกับเฮา แล้วเฮาก็บ่ไปเกี่ยวกับไผเนาะ ก็ถามผู้เขาสร้างก่อนละเว้ย แม่นบ่ซั้น พวกเฮาสิยอมอยู่บ่ นี่เหมือนกันล่ะกับการประกาศเด้นี่ ประกาศสู้ พระเฮาก็คือกัน อนุญาตให้ปกป้องตัวเอง อย่ายอม เข้าใจบ่ อย่ายอม พระพม่านี่สึกออกไปรบซะก่อนเด้ จั่งเข้ามาบวชใหม่ อันผู้ตายก็ตายไป ผู้ยังก็มาบวชใหม่ นี่เขาเจ้าปกป้องศาสนา นั่นแหละ เฮาบ่ได้มีเจตนาอย่างอื่นดอก ปกป้องตัวเองพร้อม ปกป้องศาสนาพร้อมเด้อ เขาเคยทำได้จักบ่ พวกนี้ย่าม ลองเบิ่งดูบัดนี้ มาเฮ็ดเบิ่งดู มาให้ทุกคนนั่นสามัคคีกันเด้อ และความมาของแต่ละคนน่ะ บ่ได้ให้ถูกหลอกลวงมา หรือบ่ได้ให้ โดยบ่เข้าใจนะ อยากให้เข้าใจโดยตนเอง อยากให้มาโดยอาสาตนเอง อยากให้มานั่นแหละ จั่งเฮาก็เบิ่งคนนำแหละว่าไผสิจริง เป็นหยังเฮาคือบ่ให้ระดับสูงๆ เฮ็ด คำว่าอัตตาหิ อัตตโนนาโถ ลึกซึ้งเข้าไปอีกเด้ เบิ่งเด้อ ถ้าสิเปรียบเทียบมนุษย์ว่าเหมือนพระพุทธเจ้านี่ เพิ่นมีฤทธิ์มีเดช สามารถเหาะเหินเดินอากาศได้ สมมุติว่าเพิ่นสิเดินทางไปเมืองนั้นเมืองนี้ เพิ่นคือบ่เหาะไปโลดเนาะ เพิ่นเป็นหยังคือย่างเอา เข้าใจบ่นี่ เฮามีอยู่คำว่าเดช ฤทธิ์เดช หมายถึงว่ามีผู้ใหญ่กว่านั้น แต่ว่าพวกเฮาสิบ่ฮู้จักการช่วยเหลือและพึ่งพาตัวเอง ปัญญาสิบ่เกิดขึ้นโดยตนเอง และเกิดหยังขึ้นก็ซ่างเด้บัดนี้ พวกเฮานี่ โทรหาผู้นั้นแหน่ เอาผู้นั้นมาหน้า เอาผู้นี้มาหน้า เข้าใจบ่ล่ะ เข้าใจบ่นี่ ไปหวังพึ่งพาแต่ผู้อื่น ตัวเองคือบ่เฮ็ดเอง นี่ นั่นแหละที่ว่าเป็นหยังเฮาคือบ่ซั่น เฮาต้องการอาสา แล้วก็เชื่อมั่นในตนเอง มาด้วยตนเองเด้ มันเป็นหยังสิบ่มี แต่ว่าไม่ เพราะทุกคนจะไม่รู้จักวิธีปกป้องตนเอง ช่วยเหลือตนเอง บ่แม่นไปรอให้ผู้นั้นมาซอย รอให้ผู้นี้มาซอยเด้ นั่นแหละ นี่คือความหมายที่เฮาซื่อๆ ถ้าเบิ่งไปเรื่อย จั่งบอก จั่งสอน จั่งแนะอยู่ตลอดว่าให้รักกันดุจดั่งแขนขา อวัยวะเดียวกัน สามัคคีกัน คือว่ามานั่นแหละ รบกันเป็นบ้านเป็นเมืองได้แล้ว จั่งมาตีกันในเมืองใหม่ เข้าใจบ่ล่ะ เนาะ จั่งมาทะเลาะกันใหม่ เอาชนะศัตรูภายนอกได้แล้ว จั่งซัดกันใหม่ มันเป็นจั่งซั้นอยู่แล้ว พวกเฮานี่ แล้ว แบบในครัวก็ตีกันป้องแป้ง ผู้นั้นผู้นี้ได้นั่นได้นี่ นี่เขาเอิ้นศึกภายใน ตอนนั้นมันมีศึกภายนอก เหมือนกันกับการต่อสู้รบได้ประเทศแล้ว ศึกภายนอกสงบเรียบร้อย ไทยนี่รักสงบ แต่สู้รบไม่ขาด บ่ขาดตัวมันสู้กันเอง อยากว่านี้ เอกราชไม่ให้ใครข่มขี่ นี่ กูถูก รู้จักบ่ล่ะ มึงผิด เข้าใจว่าอิจฉาริษยากันเอง นั่นแหละ เปลี่ยนความเห็นใหม่ซะเด้อ บาดนี้ เปลี่ยนความคิดใหม่เด้อ เป็นหยังเฮาสิบ่มีผู้ใหญ่ เฮาเอาตัวเองเป็นใหญ่โลด เป็นหยัง เอาตัวเอง ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้ด้วยใจ สละตนเองออก สิไปรอแต่ผู้นั้น รอแต่ผู้นี้เฮ็ดหยัง บ่ต้องรอเขา ถ้าเขามา เขาสิมาด้วยตัวเขาเอง บ่ต้องเอิ้นเขา บ่ต้องเอิ้นไผ นั่นแหละ ให้มาด้วยศรัทธาของตนเองตั๊ว นี่คือสิ่งที่ ความหมายของว่าอัตตาหิ อัตตโนนาโถ ที่พุทธเจ้าแสดงมาก็เลย นี่ก็เป็นความหมายหนึ่ง เหตุผลหนึ่งที่อยากให้ทุกคนเข้าใจนะ ถ้าสิบรรลุธรรม โอ้ย รอให้ผู้นั้นมาซอยให้บรรลุก่อน บ่มีทาง นี่ มันลึกเข้าไปฮอดพุ้นพุ้นเด้ การพึ่งพาตนเองอะนะ อัตตาหิ อัตตโนนาโถ นี่ บ่ต้องไปชักจูงชักชวน เขาได้ยินได้ฟังโดยตัวเขาเอง เขามาเอง นี่ต่างหากเป็นสิ่งที่เขาต้องการ ผู้ใดสิเป็นจิตอาสามาก็เป็นจิตอาสามาตั๊ว นั่นแหละ แล้วมาแล้วพวกเฮานี่สิใช้ความคิดต่างๆ ปรึกษากันว่าแนวใด สิลงตัวกันว่าแนวใด หรือจะสิเถียงกันยางๆๆ อยู่นี่ซะก่อนบ่ หรือแนวใด นี่ต่างหาก ยังว่ารวมคนหลายคนให้เป็นใจเดียวนะ เอา พอ